사랑이, 금수저 물고 태어난 놈들보다 훨씬 잘나게 키울 거야. 다 줄 수 있어. 다 줄 거야. 이젠 민주수 네 딸 아냐? 차우성. 사랑한다고 사탕말림하면서 여우한테 속는 기분이라니까? 자꾸만 마음이 이상해져. 점점 더 못 믿겠어. 말 안 할래. 말하기 싫어. 선미야, 사랑이 당신 같은 여자로 키워줘. 나진에 어울릴 수 있는 여자로. 결국은 당신하고 내 딸이니까.